이거 저도 처음 테스트 해보는 건데. 그래요? 네. 여기까지 이렇게 연기 나죠? 네. 근데 이렇게 닫으면은요. 아, 연기가 싹 연기가 들어가잖아요. 요 정도 선. 그러면 연기가 안 나죠. 살짝 열어보셔도 되겠습니다. 아, 이렇게 열으면은. 네. 아, 이 정도에서는 연기가 안 나는데 이걸 완전히 이렇게 제끼면은 연기가 날 수도 있어요. 그것은 뭐냐면은 이게 그 연통형의 한 4배에 달하는 사이즈거든요. 그러니까 1대1이라면은 그거 연기가 나면 안 되죠. 예를 들어 불 조절을 하게 되면 아침까지 이렇게 갈 수도 있겠네요? 네, 제가 그 상태로 계속 탈 겁니다. 오. 은은하게 지금 불이 좋죠? 네. 네. 야, 여긴 진짜 아주 오래된 한옥인데 리모델링을 했어요. 리모델링 해가지고 이렇게 선반도 예전에 진짜 이렇게 다 선반 있었죠. 그 다음에 이렇게 마루도 있고 들마루. 그런데 여기 공간을 갖다가 약간 리모델링을 해서 약간 넓혔어요. 여기 이제 처마도 있었고, 그래서 이 공간을 다 활용하기 위해서 이렇게 벽난로를 설치를 했습니다. 벽난로를. 야, 그런데 엄청난 화력을, 연기가 거의 안 나는 벽난로, 화목난로예요. 연기를 거의 완전 연소를 시킬 수 있는 그런 벽난로예요. 지금 약간 불이 이렇게 지금 켜져 있는데 온도는 엄청나요. 네. 이게 위에 하나 있는 역할이 이렇게 리을자를 이렇게 돌아서 네. 여기서 한번 머물다가 나가기 때문에. 예, 맞습니다. 그래서 그게 확장 연소실 내지는 방열실이 되겠습니다. 그러면 결국은 이 밑에 큰 난로가 하나 있으면서 열을 다시 가둘 수 있는 이 난로가 2개가 겹친 거랑 마찬가지네요. 그렇습니다. 연기가 이렇게 탄다는 게 좀 이해가 안 가는 것 같으면서도 이해가 좀 갈 것 같고 그런 느낌? 그러니까 일단 그 기술은 네. 고온 요소를 만들어야 돼요. 고온 요소를. 그러니까 일반적인 난로들은 600도 이상 올리기 어려운데 네. 이 난로들은 800도 이상이거든요. 이게 800도? 실내 타는 온도가 네. 800도 이상 되게 되면 어떻게 되냐면 우리가 소나무를 떼잖아요. 그쵸. 송질이 나오고. 800도가 안 되면은 그게 그을음으로 다 나옵니다. 그래서 그 연통이 막히고 막히죠. 막 그러잖아요. 네. 근데 이거는 그러면 그게 800도가 되면은 그을음도 잘 타가지고 완전히 열로 바뀌기 때문에 연소 효율이 되게 좋아지는 거죠. 신기한데. 그러면 이것도 지금 이런 나무를 갖다가 만약에 이렇게 안에 넣어놓잖아요. 넣어놓으면 그러면 지금 이 난로 하나 정도만 넣어도 예를 들어 불 조절을 하게 되면 아침까지 이렇게 갈 수도 있겠네요? 네, 제가 그 상태로 계속 탈 겁니다. 은은하게 지금 불이 좋죠? 네. 네. 확 타는 것도 아니고 네. 그냥 은은하게 타는데. 네. 근데 그럼 이거 문을 열어도 관계없나요? 열어도 관계는 없는데 네. 지금은 이제 극기구를 네. 요거 3개 작은 다 극기구를 다 열어놨어요. 열어놨어요. 네, 네. 저 요 극기만 가지고 지금 가동이 되는 겁니다. 이거 뚜껑을 안 만약에 열고, 이 상태에서 문을 열게 되면은 연기가 좀 날 겁니다. 이거를 열어놨기 때문에. 이미 극기된 게 이쪽으로 나올 수가 있죠. 그렇기 때문에 이거 문을 여시려면은 이렇게 하고 이걸 닫아서 닫고 네. 이제 살짝 열어보셔도 되겠습니다. 이렇게 열으면은 이 정도에서는 연기가 안 나는데 이걸 완전히 이렇게 제끼면은 연기가 날 수도 있어요. 그것은 뭐냐면은 이게 그 연통의 그 구경에 한 4배에 달하는 사이즈거든요. 그러니까 1대1이라면은 그거 연기가 나면 안 되죠. 그쵸. 근데 이게 훨씬 크니까 예. 완전히 열었을 때 연기가 날 수가 있죠. 근데 지금 봐서는 연기가 안 나는 거 같지 않습니까? 그쵸. 거의 안 나는데 이 정도 이렇게 비춰도 올라가도? 되겠네. 그러면 예를 들어서 이렇게 해갖고 그러면은 일반 난로 같은 경우는 지금 나도 이제 난로를 사용해봤는데 그런 난로 같은 경우는 이렇게 되면 그냥 연기가 밖으로 바로 쭉 빠져나가잖아요. 쭉 빠져나가는 바람에 열기도 마찬가지고. 근데 이거는 이렇게 있으면서도 불이 살살살살 타면서도 열기는 또 이 회전을 하면서 리을자를 회전하면서 올라가는 거잖아요. 그 원리가 보면 안에 보면은 이 단열재가 다 들어있어요. 내화벽돌이. 그래서 그게 이제 보온하고 단열을 하는 겁니다. 그것 때문에 열기를 유지하는 거예요. 온도를. 저게 없으면은 다 빠져나가겠죠. 그렇겠죠. 이러니까 연기가 살짝 살짝 나옵니다. 나는데 이제 이렇게 놓으면은 이쪽으로 이제 불기가 이렇게 안으로 쏙 들어가네. 들어가죠. 그런 차이구나 이게. 그러니까 그거를 한번 우리가 연막탄을 터트려서 한번 시험을 해보자. 좋죠. 어느 정도에서 되는지. 이거 저도 처음 테스트 해보는 건데 한번 어떻게 되는지 한번 장난 한번 해보자고요. 자, 준비하시고 이게 어떻게 되는 거야? 자, 여기까지 이렇게 연기 나죠? 근데 이렇게 닫으면은요
아, 연기 그냥 싹 연기가 들어가네. 들어가잖아요. 요 정도 선. 아, 요게 이제 그러네. 열려 있는 게 네. 저기 이제 연통의 사이즈하고 비슷하게 맞아 떨어진다는 거예요. 그러면 연기가 안 나죠. 그러네. 예. 윌이 여기 안 나오지 않습니까? 연기가 뭐 전혀 안 나오는데, 네, 그러면? 네. 네. 기존의 난로들이 연기가 난다고 하는 것은 이제 화실문이 커지다 보니까 아. 일시로 나는 거지, 그건 불량이라고 할 수가 없는 겁니다. 음. 그래서 이걸 연기 안 나게 떼시려면은 여는 횟수를 줄여야 돼요. 그렇구나. 예. 네. 그래서 나무를 수시로 집어넣는 게 아니고, 네. 한번 넣고 그걸 다 떼고 또 한 번 넣고. 아, 지금 이제 그 다른 데 다 막아놨더니 네. 이거 그냥 불이 막 살살 살살 타죠. 머금고 있거든요. 예. 네. 근데 이렇게 이제 이 정도만 해놔도 열어주세요. 열어주시면은 이제 다시 이제 불이 확 올라오네. 다시 올라오죠. 네. 아. 그러니까 이게 불 조절이 자유스러워야 되고요. 그럼 불 조절은 저 양쪽 옆에 있는 거 하고 네. 그다음에 요 불구멍 세 개. 요거만 세 개만으로. 네, 또 하나 있습니다. 이게 이것 갖고 부족할 일이 없는데, 네. 이것 갖고 이게 저 안에는 네. 혹시나 조금 이제 늦게 타서 네. 안 될 수가 있어요. 그때는 이렇게 요걸 살짝 열어주시면요. 아, 요게 보시면 제바지네, 제바지. 예, 제바지인데 여기 보시죠. 제가 막 딸려 들어가죠. 이렇게 열어보면. 아, 그러네. 제가 예, 위로 예, 막 예. 딸려 들어가네. 근데 불꽃이 세지죠. 예. 예, 예. 요거는 평소에 닫아두시고 요것만 가지고 작동을 하시면 됩니다. 그러면은 아주 급하게 타지도 않고 일정한 온도를 유지하면서 장시간 때울 수 있는 난로가 되는 거죠. 아, 그러면 이거 그 벽난로보다도 일반 카페나 이런 데 식당 같은데 한 몇 평 정도 이렇게 커버할 수가 한 있을까요? 50평도 가능할 것 같습니다. 50평? 네. 50평 정도? 네. 와. 잔가지 나무를 갖다가 넣어서 이렇게 화력이 좋긴 하지만은, 와, 이거 엄청난데요, 열이? 이게 지금 그러면 요 밑에 거하고 위에 거하고 그다음에 열기도 이렇게 니은자로 돌아가기 때문에 이렇게 열기가 많이 나는 거죠. 네, 그렇습니다. 야, 지금 안에서 불이 활활 타고 있는데 지금 연기는 거의 안 보이죠. 연기가 거의 안 나오는 것 같아요. 이걸 왜 이렇게 길게 해놨어요, 이게? 요거는 이제 드레인이라 그래가지고요. 예, 젖은 나무를 뗄 때 네. 옥초액이 나오거든요. 예. 그래서 이 구멍을 통해 나오는데 예. 여기서 이제 떨어지면은 바람 불거나 하면은 여기가 다 엉망이 돼버려요. 아, 지저분해지니까. 네, 그래서 이렇게 내려주는데 예. 또 다른 효과도 있습니다. 어떨 거예요? 이게 이제 혹시 바람이 네. 강하게 불어가지고 예. 역하라 그래가지고 네. 이렇게 거꾸로 타고 들어올 때가 있어요. 예. 그러면 이렇게 들어갈 수밖에 없는데 이렇게 내려주면요, 이렇게 내려가는 경우도 있습니다. 그때는 연기가 이쪽에서 좀 나올 수도 있어요. 아, 밑에서도. 예, 예, 예. 근데 지금 이게 샌드위치 판넬인데 여기 네네. 밖에서 벽은 네. 혹시 뭐 화재 이런 그런 거는 없나요? 그렇게 하면은 못 쓰죠. 아, 근데 여기 보면은 이제 단열재로 이제 감아진 이중 연도고요. 네. 여기 또 여기다가 두 겹을 더, 그래서 50mm를 더 이제 더 넣은 단열재를 거예요? 더 넣은 겁니다. 아, 그리고 일단은 연기를 갖다가 한번 그 연기를 안에서 거의 완전 연소식으로 해가지고 태우고 네. 그다음에 니을자로 이렇게 돌아 나오기 때문에 연통은 아무래도 바로 빠져나오는 것보다는 훨씬 더 열이 줄어들겠네요. 줄겠죠. 아, 그런 것도 있고. 네. 지금 제가 이거 네. 이렇게 만지는데도 이게 원래 따끈따끈한 거거든요. 근데 그래도 뭐 거의 안, 여긴 좀 따뜻하고. 여기는 좀 따뜻하네. 네. 아, 네. 뭐 이러니까 이것도 원리가 있어요. 이게 방열하는 겁니다. 아, 방열하는 거예요. 이게 방열판이에요. 아, 그래서 여기서 열기를 빼가지고 분산을 시키는 겁니다. 예. 그래서 웬만큼 떼갖고는 네. 웬만큼 떼도 이 밖으로 열이 네. 나오는 게 네. 다른 것보다 좀 적다. 네, 화재가 나는 거는 열기가 모아져서 그쵸. 여기에서 거기서 이제 고온이 됐을 텐데 네. 이렇게 하나라도 이렇게 열기를 자꾸 분산을 시켜내면 화재 날 요소가 줄겠죠. 그쵸. 아, 그렇겠네. 예, 예.